ইন ওয়াবি, ইন ফির দাবি গইল্লেও যে, ফির দাবি ন গইল্লেও। এইসব ফিরর গাল ভরি মুতি দঅন্নান উচিত ন অইবো। কয় শের, 200 300 ন, কয়েক শের। ওয়াবি অলর কাছে ফিরর হনো মূল্য নাই। ওয়াবি অলে ফির বানাতো দেরি নাই, ফিররে ফিডিয়েরে দুনিয়াত্তুন বিদায় গরি দিতো দেরি নাই। এটার চুম দিও না, বাজানর ঠ্যাঙে চুম দিও না। এবার দাদাজান আর বেয়াদবি ন ধইজ্জো এক্কানা গরি। এডিল্লা গরি ঠ্যাং তুলি বই থাইকতো। এ চাইট্টা ফাড়ি বইস্তো ন মেডির মইধ্যে, অ খোদা ফাড়িও ন। তা আঁরা বেগ্গুন যাইলে ঠ্যাং চাই ধরি ধরি চুম খাইতাম। চারি মিক্কাত্তুন আলেম অল ঠ্যাং চাই ধরি ধরি চুম খাইতো। তা আর জনে ফুছাল্লা দে, বাজান, ইয়ান কি কিতাবত আছে না? হদে নূর সাফা নঈমী কিতাবর বাদ দি গরে না। কিতাবত আছে, তোরা ন দেখস, আঁর কাছে আইলে প্র্যাকটিক্যাল অই গিয়ে গই, বড় গরি কও সুবহানাল্লাহ। আঁর কাছে আইলে কিতাবে প্র্যাকটিক্যাল অই গিয়ে গই। তা আজিয়া আঁরা কদমবুসিরে শিরিক কদ্দে, আঁরা আজিয়া ইবেরে দিয়েরে দলিল দির। ও আঁরার হুজুর ছাত্র আছে না রে? খুব। এটার চুম দিও না, বাজানর ঠ্যাঙে চুম দিও না। এত শিরিক কর। ফুসি দিদ্দে এডেও টিকি ন ফারের। ইদি চান্দে আতে ফুসি দিদ্দে এডেও টিকি ন ফারের। কমবখত। ইনর কাছে ফিরর কি মূল্য? ইদানিং আবার দেই দে বউত পীরে মুর্শেদ, বউত টুপিওয়ালা, দাড়িওয়ালা, এজিদির প্রশংসা গরিন্নে বারি। যেন চরমোনাইর ফির। এবার নাম বলে ফজইল্লে। এবে হদ্দে এজিদ হাফেজে কোরআন ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ তাহাজ্জুদ গুজার ছিলেন। আচ্ছা, এতদিন হনো এনুয়া তারিফ ন গরে। এ চরমোনাইর ফজইল্লে তারিফ গরের। এইসব ফিরর গাল ভরি মুতি দঅন্নান উচিত ন অইবো। কয় শের, 200 300 ন, কয়েক শের। নাউজুবিল্লাহ, এইসব বদমাশ ফির এগুন। ইনর দ্বারাই সত্যিকার ফির অলর বদনামি। আঁই মনে গরি দে বদনামি অইতো ন কিয়া? ইন ওয়াবি। ইন ফির দাবি গইল্লেও যে, ফির দাবি ন গইল্লেও। ইন ওয়াবি। ওয়াবি অলর কাছে ফিরর হনো মূল্য নাই। ওয়াবি অলে ফির বানাতো দেরি নাই, ফিররে ফিডিয়েরে দুনিয়াত্তুন বিদায় গরি দিতো দেরি নাই। ইতারা ফারে। আঁরা সুন্নি অলে ফিররে কদমত চুমা খাইছে। ঠিক নে? বেইজ্জত গরে না? না কদমত চুম খাই দে? এ চরমোনাইর ফির। এজিদর তারিফ গরি 15 দিন ন যায়। একবারে কিছু সম্প্রদায় অলে, রাজনৈতিক পার্টি অলে, এন ভাবে টুস অইয়ে দে, দাঁত জারি ফেলাইয়ে, রক্ত একবার লাল অই গিয়ে গই। ইতা পেপারত ফটো দি বেড়াই দিয়ে। আগদি মেশিন ও ফিডে, ফেরেস্তায় ফিডাইয়ে দে। হন গাল দি এজিদর তারিফ গইজ্জস? আজিয়ার স্টেজত আইয়েদ্দে আলেম অলর ভিতরে পীর মুফতি গিয়াসউদ্দিন আত-তাহেরি সাহেব কি দোষ গইজ্জে? কিয়ার আইল হাইট্টো গিয়ে না, না কিয়ার বিডা ঠেলতো গিয়ে? এরে ভিতরে হডিল্লা হয়রানি গইল্লো, হডিল্লা গরিয়েরে হামলা গইল্লো, অনরা দেইক্কন তো। হ্যাঁ? তা আঁরা সুন্নি অলে হনোদিন হনো উগ্গা দুশমন রসুলর মুলুরে ফতগাড়ে হামলা গরন, গাড়ি ভাঙ্গি দন, ইন গইজ্জে না হনোদিন? কেনে গরিবো? আঁরা কিন্তু ইমানদার ফোয়া। বাফও ইমানদার, ফোয়াও ইমানদার। ইমানদারে চুরি গরি ন ফারে, ডাকাতি গরি ন ফারে, বদমাশি গরি ন ফারে, মারামারি কাটাকাটি গরি ন ফারে। বেইমান অলে মসজিদর ভিতর মারামারি গরিত ফারে, কাটাকাটি গরিত ফারে, ফারে না ন ফারে? জমিয়তুল ফালাহ মসজিদর ভিতর মারামারি ন গরে, ঢাকা বাইতুল মুকাররম মসজিদত মারামারি ন গরে, বাদে নেলিয়েরে সোনার দোয়ান ডাকাতি ন গরে, মসল্লাত বইয়েরে ট্যাবলেট ন বেচে, রাইত বেইলে মাইনষর ফোয়া ধরি বদমাশি ন গরে, বেইমান অলে বেগ্গিন ফারে। ইমানদারে কিছু ফাইত্তো ন। এন খেয়াল রাখবে। দুশমনে রসুলরে হনো সমত মধ্যে মহব্বত ন গরিবেন, সালাম কালাম ন দিবেন, মোলাকাত ন গরিবেন। দুশমনে রসুল। ফন্না আগর গুনে তোরা মরা ফইল্লো, ইয়ার গুনে মোবাইল টিপি দি চঅ গই, বারান্দাত বইবো, বারান্দাত বইবো। এর মধ্যে সুন্নি মুলই অলরে হনে গরিবো, গুতই গুতই। আরো ডেলি নইলে হাজার খানিক গরে। আঁইয়ো ফাতিয়া দরস ভালা গরি দি। ইন আবার ইতারা ক্যাসেটত ছারে। আগদ্দি লাগেদ্দে এডিল্লে, আখেরি জামানাত তোরারে এডিল্লে গরি ছেঁচিত্তারে দে এইল্লে উগ্গা মুলই দরকার। এইবা আঁই। এত ওয়াইজ যাইতো না ওরা। আঁই ওয়াইজ গরিয়েরে বান্ন গরি আঁই শ্বাসবাস গরি দুয়া ভাত খাই দি। অনরা আশেপাশে কেনে কথাবার্তা কম হইন। ইয়ান বুজুর্গ জাগা। এই ঈদগাহ ময়দান ইয়ানর মেডিও নিয়ত গরি কেউ খালি বেরাম শেফা অইবো। 23 বছর এক্কান মাহফিল ধরি রাখন, দুই যুগর ঊর্ধ্বে। তো আরবিত উগ্গা হতা আছে দে, الاستقامة فوق الكرامة। এক্কান হাজ দীর্ঘদিন ধরি রাখন, ইয়ান কেরামতর ঊর্ধ্বে। এই ঈদগাহ ময়দান ইয়ানর মেডিও নিয়ত গরি কেউ খালি বেরাম শেফা অইবো। এদুগ্গুন আলেম আইস্যে, এদুগ্গুন বুজুর্গ আইস্যে, এদুগ্গুন ওয়াজ তকরির অইয়্যে, এদুগ্গুন গরু ছঅল কোরবানি অইয়্যে। ঠিক না বেঠিক? ঠিক না? এইসব ইয়ান বুজুর্গ জাগা, শরফুল মকিনে বিল মকান, ইয়ান বুজুর্গ জাগা। তো এহন আঁই গুনাগারে উগ্গা আয়াতে কারিমা কোরআন শরীফত্তুন তেলাওয়াত গইজ্জি। সূরা কাহফ। أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. এই আয়াত হঁত্তে নাজিল অইয়্যে, ইয়ান আঁই অনরারে হইর। এবং এই আয়াত তেলাওয়াত গরেদ্দে হনে? ইমামে হুসাইনি শাহাদাতর ফরে। ইমাম হুসাইনরে শহীদ গরি দি, যে মুহূর্তে শহীদ গইজ্জিল, এই মুহূর্তে আসমানত্তুন ঠাডার বিজলি দিয়েরে এত বেশি বৃষ্টি অইয়্যে দে, একটানা বলে 3 দিন 3 রাইত, বড় গরি হঅ সুবহানাল্লাহ। 3 দিন 3 রাইত মেউলো, যে যিয়ত আছিল ইয়ত অন্ধকার, কেয়ারে কেয় ন দেখে, তিয়াই রইয়্যে ভিজে, কিন্তু তারাত্তে নিমোনিয়া ন আইয়্যে। কিল্লাই ভিজের দে, নিমোনিয়া কিল্লাই ন আইয়্যে? ইন কুম কুম গরম, কুম কুম গরম। 3 দিন ফরে দল দিয়ো দেখে দে, এইগিন ফানির বৃষ্টি ন, ইন বেগ্গিন রক্তর বৃষ্টি। অর্থাৎ আসমান হাইন্দে দে ইমাম হুসাইনল্লাই, শুধু রক্তর বৃষ্টি অইয়্যে দে, তালা নালা ফুরি গেইয়্যে, রক্তর বইন্যা অইয়্যে, এজিদি সৈন্য বেগ্গুন রক্তয় ভিজি গেইয়্যে। 3 দিন ফরে এই সৈয়দা জয়নব রাদিয়াল্লাহু তাআলা আনহা, হুজুরর ছোড বইন, ইবার বুকর ভুতর সকিনা, হুজুরর ছোড বেটি সকিনা আছিল। তই এক্কানা এক্কানা দল ফঅর দিয়ো যেতে দুনিয়া দেখা যা, বুকুত্তুন মাইয়াফোয়া উয়ারে রাখি দি, ডাক দি হঅদ্দে, এজিদি সৈন্য অল, তোরা সরি যা রে, সরি যা। আঁতাল আদ্দে তোরা আঁর হইলজার টুরা ভাইয়রে বিদায় গরি দিয়ুস। যুদি আঁর ভাই হুসাইন থাইকতু, তোরা এডিল্লা গোল গরি থিয়াইবাল্লা হনোদিন সাহস ন ফাতি। ইবা এন হুসাইন, এহন আঁর ভাইয়রে তোরা বিদায় গরি দিয়ুস। তোরা সরি যা, আঁই আঁর ভাইয়রে চাইয়ুম। চাইয়েরে ভিতরে গলই দেখে দে, আহা, টুকরা গরি ফেলাইয়্যে, ধড় মোবারক এক সাইডে ফরি রইয়্যে, সর মোবারক আরেক সাইডে ফরি রইয়্যে। সৈয়দা জয়নবে সর মোবারক বাক গরি বুকুত লই লইয়েরে, মাঢর মইধ্যে গুড় খাই খাই, গুড় খাই খাই কাঁদের দে, ইয়া হুসাইন, অনে এতক্কান ধৈর্যর ফার কেনগরি আছিলেন? আল্লায় অনরে এতক্কান ধৈর্য কেনে দান গইল্লো? হইলজার টুরা আলী আসগর অনর বুকুত শহীদ অইয়্যে, আলী আকবর অনর চকুর শহীদ অইয়্যে, কাসেম অনর চকুর শহীদ অইয়্যে, মুহাম্মদ বিন জয়নব অনর চকুর শহীদ অইয়্যে। এদুগ্গুন 55 জন মতো শহীদ অইয়্যে যে, ইন বেগ্গুন অনর চকুর উঅর, অনে কেন গরি ধৈর্য ধারণ গরিত ফাইল্লেন এবং ইমানর উঅর কেন গরি অটল আছিলেন। অ ভাইজান, আঁর নানাজানর দ্বীনরে জিন্দা গরি ফেলাইয়্যো, অনে আঁর নানাজানর চেহারারে উজ্জ্বল গরি ফেলাইয়্যো। হালি এক কিয়ামতর মাঢত আঁই জয়নবে ফরিচয় দিয়ুম দে, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর ছোড বইন। বড় গরি হঅ, সুবহানাল্লাহ। এইয়ান ফরিচয় দিয়ুম দে হালি। ইন হই হই হাঁদের, গইর খাই খাই। এজিদি অলে এবার ইবার বুকুত্তুন বক গরি নেজা ইবা হারি লই ফেলি, সর মোবারক ইবা হারি লই ফেলি। লইয়েরে উগ্গুয়া নেজা গলাই দি, নেজা। নেজা গলাই দি, সর মোবারক ইবা উঅরে তুলি ফেলি। এহন রক্ত top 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 ফরের, বাবলি খাডা চুল, দাড়ি মোবারক বেশি, top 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 রক্ত ফরের। আর যেদুগ্গুন সর মোবারক টুকরো গইজ্জে, এডে সৈয়দনা আলী আসগরর সর মোবারক, সৈয়দনা ইমাম আলী আকবরর সর মোবারক, সৈয়দনা কাসেম বিন হাসানর সর মোবারক, সৈয়দনা মোহাম্মদ বিন জয়নবর সর মোবারক, সৈয়দনা আব্বাস বিন আকিলর সর মোবারক, ইন বেগ্গুন তারা এক একজনে নেজার উল্লে লইয়েরে বেগ্গুন আলোক গরি লই ফেলিয়ে। বড় গরি হঅ নাউজুবিল্লাহ। আরো ডঁর গরি ন হঅ নাউজুবিল্লাহ। ভাইয়া, ইয়ান হত বড় উত্তম এবাদত হইতন না? ذكر الأنبياء عبادة وذكر الصالحين كفارة। এডে নবীর জিকির চলের, অলির জিকির চলের, শহীদর জিকির চলের। নবীর জিকির চলের উত্তম এবাদত, আর অলি আল্লাহর জিকির, শহীদর জিকির চলিলে অর গুনাহ মাফ অই যায় দে, শরীরত্তুন গুনাহ ঝরি যায় দে। সাবান দি গোসল গইল্লে হাজারা ঝরে দে এডিল্লা। সর মোবারক লই কুফার গলি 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 ঘুরি হার। তারা ঘুরের, প্রদক্ষিণ গরের, স্লোগান দের। স্লোগানর মাঝে কি হর? ইমাম হুসাইনর পরাজয়, এজিদর বিজয়। আরো ডঁর গরি হঅ। নাউজুবিল্লাহ। দেইক্কোনি? টুপিওয়ালা, হঅ না, টুপিওয়ালা, দাড়িওয়ালা, নামাজওয়ালা, আজানওয়ালা, একামতওয়ালা, ঢিলা কুলুবওয়ালা অলে হুসাইনর পরাজয় হর, এজিদ মলউনর বিজয় বুলি হর। ফাত্তরর অত ধরি ধরি, অত ধরি ধরি, হদুগুন মাইয়াফুয়া বইস্যে দে, ইতারা হাঁদের। আল্লাহ, কিয়ামত হনে হাজাইয়ে না, এই ঘটনা তো আর হনোদিন ন দেখি। ইন কেন কমবখত মলউন, সর মোবারক টুকরা গইজ্জে গইজ্জে, এগুনরে ঘর উদ্দি লাশ, লাশর উদ্দি ঘোড়া দুঁরাইয়ে, সর মোবারককুনরে নেজার উর বল্লমর উর লইয়েরে চারিমিক্কে ঘুরাঘুরি, ঘুরাঘুরি গরের। অ খোদা, কিয়ামত হনে হাজাইয়ে না। এডিল্লা হই হই মাইয়াফুয়া অলে বেড়াই বেড়াই হাঁদের। তো ফিছেদি সৈয়দা জয়নব মাইয়াফুয়া ইন উইন্নি। উনিয়েরে হদ্দে, ওয়া, তোঁয়ারা কি ইন আঁসা আঁসা হাঁদর, না চোগর মইধ্যে চাপ দি হাঁদর? হদ্দে কিয়া? হদ্দে তোঁয়ারার বাফ অলে, তোঁয়ারার ভাই অলে, তোঁয়ারার স্বামী অলে হাজার হাজার সিঁড়ি দিয়েরে আঁর ভাইয়রে, ভাইয়র অলাদ অলরে এই দেশত লই আইস্যি। আনিয়েরে আজিয়া ফানি বন্দি গরি দি, 4000 সৈন্য দি ফানি বন্দি গরি, 18,000 সৈন্য দি অকাতরে শহীদ গরি দি, যে সর মোবারক কাড়িয়েরে প্রদক্ষিণ গরের, আর তোঁয়ারা হাঁদর। ইন কি তোঁয়ারা ন জানো না? তোঁয়ারার ভাই অলে সিঁড়ি দি আইন্যে দে। হ্যাঁ? নারায়ে তাকবীর দেও না। মারহাবা হঅ। ডঁর গরি, মারহাবা। আহলান সাহলান, মারহাবা। মাশাআল্লাহ, আলহামদুলিল্লাহ। এবার অনরা নিয়মিত ওয়াজ তকরির উনর। এই যে এজিদ মলউন, ইবার পক্ষে স্লোগান দিয়ে যে, ইনো কলমা ফরইন্যে, দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা আছে। 1200-1400 বছর, এই অনর প্রায় 1500 বছরর কাছাকাছি ওরা, বা 1400 বছর অইলো ধরো। এর ভিতর এজিদের পক্ষে মুসলমানে তো ন হয়, ন হয়, এদুয়ালো হনো পক্ষে ন হয়। এজিদর নাম মুসলমান ফারাত নাই, নেই। এন্দু ফারা উগ্গা এজিদ নাই। আছে না? আছে না? নাই। এজিদর তারিফ গরি গরিয়েরে, স্লোগান দি দিয়েরে, দামেস্কর ট্রাঙ্ক রোডত উডি গেইয়ে, যারগই দি এজিদর বাড়িত মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবেল্লাই। যারগই, ইয়া যারগই। আরে, আওলাদে রসুল, ইমাম হুসাইনর বেটা, উগ্গা মাত্র ফুরুষ বাঁচি আছে দে ময়দানে কারবালাত, ইবারে ফিচ্ছাতি বাঁধি ফেলিয়ে। যে সমস্ত মাইয়াফুয়া অল, আওলাদে রসুলর মাইয়াফুয়া, যেগুনরে চন্দ্র সূর্য ন দেখে, এগুনরে ফিচ্ছাতি ফিচ্ছাতি বাঁধি ফেলিয়ে। বাঁধিয়েরে লই যারগই। তে হদ্দুর গেইয়র? এক বুড়ো মানুষ, হযরত সাইয়েদনা যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু। ইবা কে কে জলিলুল কদর সাহাবা হইয়ে, আর কে কে ইবারে খায়রুত তাবিইন হইয়ে। কিন্তু সাহাবা দিয়ানর বেশিরভাগ মত দিয়ে কিল্লাই, ইবার 95 বছর বয়স। ইবার 95 বছর বয়স। ইবা হদে, এই বিকট আওয়াজ ইন হত্তুন আইয়ের? ঘরত্তুন বারি আইস্যে দে, রোডত, এডিল্লা রোডত, হাইরে হাইরে দেখের দে রক্ত লাল, বেগ্গুন এজিদি সৈন্য, আসমানত্তুন রক্ত ফইজ্যে দে, ভিজ্যে দে, লাল গুটগুট্টে। নেজার উঅর, বল্লমর উঅর হদুগুন নুরানি সর মোবারক ইন লইয়েরে তারা স্লোগান দি দি যেত্তে যারগই। তে ইবা হানি হানি হদে, খোদা, একতাল্লাই সৈয়দনা ইমাম আবু হুরায়রা, সৈয়দুর রাবি হযরতে আবু হুরায়রা গুজরি গুজরি হাইনতো দে, খোদারে, 61 হিজরির মাইজ্যে তোঁয়ার নবীর আওলাদ অলর গলার উদ্দি ছুরি চলিবো। তোঁয়ার নবীর আওলাদ অলর বেইজ্জত গরিবো। আল্লাহ, তোঁয়ার নবীর আওলাদ অলর শরীলর উদ্দি ঘোড়া চালাইবো। আল্লাহ, আঁই চোগে কেনগরি বরদাস্ত গরি থাইক্কুম? আঁই বুড়ো মানুষ, আঁই হনো সহযোগিতা গরিত ফাইত্তাম ন। আল্লাহ, তুঁই আঁর মউত্তান 59 হিজরিত যদি এক্কানা দি ফেলিস দে অয়, 2 বছর আগে, আল্লাহ, আঁই চোগে দেইখতাম ন, আঁই বরদাস্ত গরিত ফাইত্তাম ন। আল্লাহ, তুঁই আঁরে মউত্তান দি ফেলো 59 হিজরির মইধ্যে, এডিল্লা নমাজর বৈঠকত বই বইয়েরে আল্লাহত্তুন মউত তোয়াইতু। এই ঘটনা ইন ন দেইবাল্লাই সৈয়দনা আবু হুরায়রা। তে ইবাত্তে ইয়ান মনত ফইজ্যে দে, জলিলুল কদর সাহাবা সৈয়দনা আবু হুরায়রা এতাল্লাই হাইন্দিল দে। এইয়ানে এই আওলাদে রসুলুল্লাহ ঘটনা ঘটাইয়ে দে এজিদে। তখন তেই মনে মনে খেয়াল গরিল দে, হদে আসহাবে কাহাফর এক্কান ঘটনা আছিল। ইয়ান কি? সাতজন মানুষ জালেম বাদশার জুলুমত্তুন রেহাই ফাইবাল্লাই তারা গর্তর ভিতর গলি গই। উয়ার উগ্গা কুত্তা আছিল কিতমির, ইবা গলি গই। 350 বছর বাদে তারা ঘুমত্তুন উডি ফেডর ভোক লাইগ্যে দে, নাস্তা ফানি লাগাইয়ে দে। এডে ইন তো আজিয়ার টিয়া ন, 300 বছর আগর টিয়া। ইন হতে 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 তারারে হত্তুন আইস্যি এডে লইগিয়ে দে, গাতর মুখত গেইয়ে মাত্তর। যেত্তে তারা গাতর ভিতর গলইয়ে, বিরাট এক ফাত্তর দিয়েরে আল্লাহ আবার গর্তর মুখ ইয়ান নাড়ি ফেলাইয়ে। বড় গরি কও সুবহানাল্লাহ। 350 বছর কাফনর দাগ ন লাগে, ইতারার হঅরর দাগ ন লাগে, ইতারার হঅর উইয়ে ন হায়, মেডিয়ে ন হায়, অলি আল্লাহ অলরে তো ন হায় ন হায়, ইতারার পোশাক ফইজ্জন্ত ন হায়। বড় গরি কও সুবহানাল্লাহ। ইয়ানর দলিল তো ইবার দাদাজানর আব্বাজান, বড় আব্বা আরি, বড় আব্বা, ইয়ানর দলিল রাখি গিয়ে রাঙ্গুনিয়ার জমিনত। আচ্ছা, হতা খেয়াল গইজ্জো। হদে আঁই তো মনে গইজ্জিলাম দে, আসহাবে কাহাফর ঘটনা ইয়ান পৃথিবীর মইধ্যে আশ্চর্য ঘটনা। আন্না আসহাবাল কাহফি ওয়ার রকিম। এদ্দুর হইতে ন হইতে বাকি অংশ তেলাওয়াত গরেদ্দে ইমাম হোসাইনে বলে, নেজার উঅর থাইয়েরে। হদে ও, আঁর নানার বুড়ো সাহাবা, অনে যিয়ান খেয়াল গইত্তোন ইয়ান ন। কানু মিন আয়াতিনা আজাবা। আঁই হুসাইনর লই যিন ঘটাই ফেলাইয়ে, আঁর আওলাদ অলর লই যিন ঘটাই ফেলাইয়ে, ইন অইয়ে দে বড় আশ্চর্য ঘটনা। কারণ অনর আসহাবে কাহফর কণ্ঠনালী হারি ন ফেলায়, সরত্তুন ধররে জুদা গরি ন ফেলায়। কি নাম হইছে? আঁর কণ্ঠনালী হারি ফেলাইয়ে, সর মোবারক ধরত্তুন জুদা গরি ফেলাইয়ে। আর এখনো ফইজ্জন্ত আঁই ওরে নেজার উঅর একবারে স্পষ্টভাবে উঁচা কলে আল্লাহর কোরআন তেলাওয়াত গরির। তই আঁই আল্লাহর কোরআন শরীফ যে সহি শুদ্ধভাবে তেলাওয়াত গরির উঁচা কলে, তাইলে আঁর গান ঘটনা আশ্চর্য। কানু মিন আয়াতিনা আজাবা। বড় গরি হঅ না সুবহানাল্লাহ। কোরআন শরীফর আয়াত দেখো। অথচ এই আয়াত নাজিল অইয়্যে দে ঘটনা ঘটিবার অনেক আগে। কিন্তু ঘটনা ইবা বাস্তব প্রমাণ গরি দেদ্দে, বাস্তব রূপ দেদ্দে ইমাম হুসাইনর শাহাদতল্লয়। তহন ইবা যেত্তে নেজার উত্তে আইয়েরে কণ্ঠ দিয়েরে হতা হঅর, ইবা দেওয়ানা অই গিয়ে। আল্লাহ, শহীদ অল দে জিন্দে, এ হতা ইয়ান থিওরি কোরআন শরীফত আছিল। প্র্যাকটিক্যাল দেখিলাম দে, ইবা সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা। শহীদ দে জিন্দা, ইয়ানর প্র্যাকটিক্যাল প্রমাণ ইমাম হুসাইন। ইবা কোরআন শরীফ তেলাওয়াত গরের, ইবা কোরআন শরীফ তেলাওয়াত গরের। আল্লাহ, আঁই আর ঘরত যাইতাম ন, বউ ফোয়া চাইতাম ন, বুড়ো অই গিয়ে হনদিন মরি যাই। আঁই ইমাম হুসাইনর ফিছে ফিছে, ফিছে ফিছে যাইয়ুম বই। আর হড়িল্যা হড়িল্যা গরি বেইজ্জত গরিবো এজিদি অলে, ইন বেগ্গিন চাইয়ুম। খালি আঁই জানি দে, আঁর নবী মাকামে মাহমুদর বিচারপতি অইয়েরে যেত্তে বইবো, এই সময়র মাঝে ট্রাইব্যুনাল গঠন গরিবো। ট্রাইব্যুনালর মাঝে ফইল্যা বিচার ধরিবো দে এজিদর গান। হইজ্জার টুরা নাতিরে কেনগরি জরাইতাল্লি, বিচার ইতার গান ধরিবো। বিচার ইতার গান ধইল্যে, এই সময়র মাঝে রাজসাক্ষী হড়ে ফাইবো? তা আঁই চোগে রাজসাক্ষী দিয়ুম দে, আঁই অ হোদা কেন কেন গরি বেইজ্জত গইজ্জে আঁই দেইক্যি, ইন ইয়া রাসূলুল্লাহ, আঁই আর খাড়া থিয়াইয়েরে বেগ্গিন আঁর রসুলরে হই দিয়ুম। এতাল্লাই হুসাইনর প্রেমত আঁই যাইয়ুম বই, আঁই আর বউ ফোয়ারে চাইতাম ন। বড় গরি হঅ সুবহানাল্লাহ। রাজসাক্ষী দিবাল্লাই দেইক্যো, ইমাম হুসাইনর পক্ষে রাজসাক্ষী দিবাল্লাই যারগই দিয়া, যারগই। তো হদ্দুর গেইয়র, তো ইমাম হুসাইনে আরেগ্গুয়া ডাক দিয়ে। কি হইয়্যে? أعجب قتلي وحملي। ও আঁর নানার বুড়ো সাহাবা, আরো এক্কান আশ্চর্য বিষয় অইল দে, এজিদি অলে আঁরে জবো গরি দিয়ে দে, আঁর ফুতাইনরে জবো গরি দিয়ে দে, এই মেডির তলে নিচে ফেলাইয়েরে বেইজ্জত গরিবাল্লাই। কিন্তু তুঁই চঅ, আঁরা এহনো নিচে দি ন, আঁই এবং আঁর ফোয়াছা বেগ্গুন এজিদি সৈন্য অলর মাথার উদ্দি। أعجب قتلي وحملي। আঁরে কতল গরি, বহন গরি লই যারগই দে, আঁরা এহনো তারার মাথার উদ্দি, আঁরা তারার নিচে দি ন। সুবহানাল্লাহ। কি সুন্দর হতা। সাইয়্যিদুশ শুহাদা হদ্দে, এডিল্যা জিন্দা হুসাইনর প্রেমত মানুষ অরান অই গিয়ে গই, চান্দা দিতে দিতে আর ন ফারির, খুঁজিলে ন ফারির। কয়েক বছর ফাই দিয়েরে ন ফারির, অরান অই গিয়ে গই। অরা যে সাইয়েদেনা ইসমাইলর কোরবানি এত ঢাকঢোল বাজাইয়েরে গরন, পৃথিবী গোডা নাচাই ফেলন, ইয়ান তো বদইল্যা কোরবানি। ইসমাইলরে তো ডাইরেক্ট কোরবানি ন দে, বদইল্যা। আর ইয়ান তো ডাইরেক্ট কোরবানি। ইয়ান যদি আল্লাহ এডিল্যা গরি চাইতো, নবী চাইতো, ওই কোরবানিত্তুন এই কোরবানির গরুর বাজার বেশি ডঁর ন অইতো না? ইমানদারর ফরীক্ষার লাই ইয়ান লুকাই রাইক্যে দে। ইমানদারর ফরীক্ষার লাই ইয়ান লুকাই রাইক্যে দে। বুঝন ফরিবি। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। যে দরুদ শরীফ ফরর, এডিল্যা মেরাইয়া দরুদ শরীফ এই উডানত আর জীবনত ন অয়। এন ঝড় বৃষ্টি ফক্কা গরি বেগ্গুন আইস্যো। দরুদ শরীফ ফরদ্দে দে দুয়া উগ্গুয়া আশেক মানুষ ইয়ান দি বই। আর গুনো দে এনে বেড়া অই চাইলে অইয়্যে দে। যতন ফরিবে এতন গুনাহ মাফ অইবো। চাই এক্কানা আওয়াজ দিয়েরে ফরো তো, সালাতুন ইয়া। এহন প্রমাণ অইয়্যে দে ইয়ান সুন্নির মাহফিল। ইয়ান কির মাহফিল? সুন্নির মাহফিল। আর অইন্য অইন্য মাহফিলে দাঁড়া দরুদ সালাম তো নাই, নাই। হনো সুবহানাল্লাহ নাই, আলহামদুলিল্লাহ নাই। মাইকে ওয়ালা হুজুর আছে দে। হতা খেয়াল গইজ্জো? এহন সের মোবারক লইয়েরে যারগই। যাতে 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 রাইত প্রায় গভীর অইয়্যে। ফথর মাঝে ব্যারিকেড দি ফেলাইল দে একদল 20-50 জন অইবো। ওবা, অনরা এত বড় সৈন্য দল, এই হদুগুন সর মোবারক লইয়েরে হড়ে যাইবে? হদ্দে বা সাম্মুত্তুন সরো, হতাবাত্তা বেশ ন হইয়ো। তোঁয়ারার আবাজ তো আড়িলে অইবো। ওবা কিয়া? কি দোষ গইজ্জি? কিল্লাই যাইবে, হড়ে যাইবে, এক্কানা উইনতাম চাই দেরি। হদ্দে সর মোবারক ইন উগ্গো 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 দিয়েরে, মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবাল্লাই এজিদর বাড়িত যারগই দি, বড় গরি হঅ, নাউজুবিল্লাহ। অবুক, তইলে তো অনরা ফুরস্কারল্লাই হাডি ফেলাইয়ো দে। অনরা তো হকল্লাই না হকল্লাই হনো বিবেচনা ন গরো। ফুরস্কার লইবাল্লাই হাডি ফেলাইয়ো দে, হদ্দে অয়। হ্যাঁ, তইলে দম রাখো। তোঁয়ারারে আঁই উগ্গো ফুরস্কার দিয়ুম। মোটা অঙ্কে একবারে। হদ্দে ইবে হদুন অইবো? হদ্দে ইবে একবারে কমপক্ষে 83,000 দিনার, 83,000 দিনারর উগ্গো অ্যামাউন্ট আঁর হাছে আছে, ইবে আঁই অনরারে এক্কানা দিয়ুম, আনিয়েরে দিয়ি, বছরটা ফারি বইয়ো না, ফুরস্কার আনিয়েরে দিয়ি। তো হদ্দে বড় সরল মানুষ, এই ফুরস্কারগুন যে আঁরারে দিলান, বিনিময় কি? হদ্দে দিবে না হইলে? হদ্দে দিয়ুম। হদ্দে ওই বাবলি কাটা চুলওয়ালা, দাড়ি মোবারক কালা, এইরে হাইরে, 61 বছর বয়সী ইমাম হোসাইনত্তু বলে, এই কে কে 59 বছর লিখি, কে 60 বছর লিখি, এক্কান দাড়ি মোবারক ন ফাগে, এক্কান চুল মোবারক ন ফাগে, হদ্দে এই সর মোবারক ইবে আঁরে এক্কানা আমানত দিবে নি ফজর ফইজ্জন্তল্লাই? ফজর ফইজ্জন্তল্লাই যদি এক্কানা আমানত দঅ, তোঁয়ারে আঁই এই টিঁয়াউন দি ফেলাইলাম, 83,000 দিনার। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, লই যঅ, সূর্য উডিলে কিন্তু দি ফেলাইবে। আচ্ছা, দি ফেলাইবে। হদ্দে আর কি চঅ? তুঁই বড় সরল মানুষ, আর কি চঅ? হদ্দে দিবে না? হদ্দে দিয়ুম। হদ্দে তইলে মরদ ফোয়া যিবারে ফিচ্ছাতে বাঁধি আইজ্জো, ইবা দি ফেলঅ, ইবা আওলাদে রসুল দি ফেলাইয়ি। আর কি চঅ? হদ্দে মাইয়াফোয়া যিনরে ফিচ্ছাতে বাঁধি আইন্নো, ইনর বান্নিন খুলি দঅ। হদ্দে আচ্ছা, অনে খোলো। সুযোগ ফাইলে ইবে খুলি দিল। হদ্দে ইন বেগ্গুন ফজরলত আঁর হাছে আমানত থাকিবো। দি ফেলাইয়ি অনরারে সূর্য উডিলে। ঘরত লই গেইয়ি। সুন্দর এক্কান কামরার মইধ্যে বেগ্গুনরে আরাম গরিবাল্লাই হর মা, হানা ফিনা দিত ফাইত্তাম ন, আঁত্তে কিচ্ছু নাই। অনরারে অন্তত পক্ষে রাইত যিয়ান আছে, এদ্দুর ফইজ্জন্ত এই ঘরর মইধ্যে আরাম গরন। বড় গরি হঅ, সুবহানাল্লাহ। অনরার লয়, অনরার উগ্গো মোহরেম আছে, ইবে হযরত জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা। ইবে অনরার লয় থাইবো। ইবে লইয়েরে আরাম গরন। আঁত্তে এক্কান এবাদত আছে, ইয়ান গইত্তাম দঅন। এক বিশাল উগ্গো জাম লইয়ি, এডে ফানি লইয়ি, লইয়েরে এই বাবলি কাটা চুল মোবারক ইন ধুই ফেলার, ইনরে ফিজমিক্কা আঁচুরাই ফেলার, দাড়ি মোবারক ইন ধুই ফেলার, এডে রক্ত অইয়ের, বালু অইয়ে, সারা সারা অই রইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলাইল, এডেদি রক্ত সানা সানা বাজি রইয়ে দে, ইন বেগ্গিনরে ধুই ফেলাইল, ধুইয়েরে একবারে সুন্দর গরি ফেলাইল। এন তো সুন্দর, সুন্দর সুন্দর। হায়রে হায়রে, চেহারা মোবারক নূর নূর চমক মারের। এক্কান সাদা কাফন দিয়েরে বেড়াই, এক্কান বর্তনর রাখি, উরু গরি রাই দিল। তই মাইয়াফোয়ালে ফুছার লদ্দে, "ও ফাদুরি, অনে তো হনো কলমা ন ফরো, অনে কিল্লাই আঁর ভাইয়রে এদুগুন টিঁয়া দি খরিদ গরি লইয়েরে, এত যত্ন গরি, মহব্বত গরিয়েরে সাজাইতা লাইগ্গো যে? আর কলমা ফরইন্যা অলে আঁর ভাইয়রে টুকরা গরি ফেলাইল, ফানি বন্ধ গরি দিল।" হদ্দে আম্মাজান, আজিয়াত্তুন এক সাপ্তা আগে ফইজ্জন্ত আঁর গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে শুধু উগ্গো জিকির গরের। কি? আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এডিল্লা জিকির গরের। তহন আঁই চিন্তা গইল্লাম দে, আঁই গির্জার মালিক, আঁর নামে হনোদিন জিকির ন গইল্লু। আজিয়া গির্জার ফাত্তর অলে, বাঁশ অলে, গাছ অলে হুসাইনর জিকির গরের। ইবা হন হুসাইন অইবো দে, ইবা হন হুসাইন অইবো? এই হুসাইনরে যদি অখুদায় হনোদিন ফাই, তইলে আঁর জীবনর হামাই বেগ্গুন দিয়ে রইলো, ইবারে আঁই এক রাইতল্লাই চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। দেখিস দে মা, এই হোসাইনর লাশ মোবারক, সর মোবারক আঁরো গির্জার পাশে আই গেইয়ে, গির্জার হাঁদানি বন্ধ অই গেইয়ে। তহন আঁই মনে মনে চিন্তা গইল্লাম দে, ইবা ওই হোসাইন, যে হোসাইনল্লাই আঁর গির্জার গাছ বাঁশ অলে হাইন্দিল। বড় গরি হঅ, সুবহানাল্লাহ। তহন এই ইবারে আঁই লইলাম এতাল্লাই। তে অনরা আরাম গরন, আঁই ইবা উজু চাইতে। আওলাদে রসুলর চেহারা উজু চাইতে অইলে গুনাহ মাফ অয়। আওলাদে রসুল বৈঠকত থাইলে দোয়া কবুল অয়। সুবহানাল্লাহ হঅ না। চাইতে চাই থাকতে থাকতে দেখি দে বাড্ডোদি 1000 মাইয়াফোয়া হাঁদের দে, এডিল্লা হদুগুন কণ্ঠ আইয়ের। মাইয়াফোয়ার হাঁদনর কণ্ঠ। এ হানতে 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 এই মাইয়াফোয়ার দল ইবা, হাঁদের দে দল ইবা, গির্জার ভিতরে যেত্তে গলি গিয়ে, দেখের দে হনো মাইয়াফোয়া নাই। হাঁদনিও দে, কণ্ঠ দে, বেগ্গুন গুরো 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 ফক্কি। এর মধ্যে এ ফক্কি গলিয়েরে ইমাম হোসাইনর সর পাকর চারিপাশে ঘুরি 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 তোয়াফ গরে দে এডিল্লা গরি হাঁদের। চাইদে বড় মিক্কা উগ্গা ফক্কিয়ে আস্তে গরি ইমাম হোসাইনর সর মোবারকরে বেড়াই ধরিয়েরে হাঁদি উইট্টে, ও হোসাইন, অ ফুত, চোখ দুনুয়া হাডি লইয়ো দে না? আঁই হন আইস্যি ন চাইবা না? অ ফুত, আঁই তোঁয়ার মা ফাতেমা আইস্যি যে। চোখ দুনুয়া হাডি রইয়ো দে না ফুত? একবার চোখ দুনুয়া খুলিয়েরে আম্মাজানরে চাই ফেলো না। অ ফুত, আঁই মদিনা শরীফর জমিনত থাইত ন ফারির দে। হালিয়া রাতিও আইস্যিলাম, ময়দানে কারবালাত্তুন ফাত্তর খোঁচাইবাল্লাই। আজি আইস্যি যে, আঁর ফুতর চেহারা মোবারকখান একবার চাইবাল্লাই। অ ফুত, চোখ দুনুয়া খুলি ফেলো, হইলজার টুরা মারে একবার চঅ। তুঁই অ ফুত, তোঁয়ারে গর্ভ ধারণ গইজ্জিলাম দে সার্থক অইয়িল। অ ফুত, তোঁয়ারে অঙ্গ ছোয়াই ছোয়াই হাবাই দে সার্থক অইয়িল। অ ফুত, তোঁয়ারে নিজর হইলজাত মারিয়েরে তোঁয়ারগান তাজা গইজ্জিলাম দে সার্থক অইয়ে। আজিয়া তুঁই সৈয়দুশ শুহাদা বনি গেইয়ো। অ ফুত, হালিয়া কিয়ামতর মাঠত শহীদ অলর সর্দার তুঁই। হালিয়া তুঁই লক্ষ লক্ষ মানুষ পার গরাইবা। আঁরা শুধুমাত্র তোঁয়ার ফরিচয় দিয়ুম দে। অ খোদা, আঁই ফাতেমা ফরিচয় দিতাম ন, আঁই রসুলে পাকর বেটি ফরিচয় দিতাম ন, আঁই ফরিচয় দিয়ুম দে সৈয়দুশ শুহাদার আম্মাজান। ইন হই হইয়েরে মনর বেথা জারের, সোয়াগ গরের, ঠোঁটে ঠোঁটে চুম দের। সুবহানাল্লাহ। আস্তে গরি দল ইবা বাইরি গেল। ইমাম হোসেন বলে চোখ ন খুলে, চোখ কাডা। আরেক দল ফুরুষ আইস্যে, আওয়াজ ফুরুষর, কণ্ঠ ফুরুষর, দেখা যার বেগ্গুন ফক্কি। এই ফক্কি চারিওদি ঘুরের, উগ্গা চেহারা বেড়াই ধরি আবার হাঁদি উইট্টে, অ হোসাইন, চোখ দুনুয়া হাডি লইয়ো দে না? অ হোসাইন, চোখ দুনুয়া মেলি ফেলো। আঁই হন আইস্যি এক্কেনে ন চাইবা না? অ হোসাইন, আঁই তোঁয়ার হইলজার টুরা বড় ভাই ইমামে হাসান আইস্যি যে। অ ভাই, তুঁই কেনে এত ধৈর্যর ফাআর আছিলা? আল্লায় তোঁয়ারে এতখান ধৈর্য ধারণ গরিবার ক্ষমতা কেনগরি দিল? অ ভাই, তুঁই চোগর উঅর গুরো গুরো ফুত অল শহীদ অইয়্যে যে, বুগর উঅর কেনে ধৈর্য ধারণ গইজ্জো? তুঁই তো আঁর নানাজানর ইসলামরে জিন্দা গরি দিয়ো, আঁর নানাজানর চেহারারে উজ্জ্বল গরি দিয়ো। ভাইরে ভাই, হালিয়া কিয়ামতর মাঠত ফরিচয় দিয়ুম দে সৈয়দুশ শুহাদার বড় ভাই ইমামে হাসান। বড় গরি হঅ সুবহানাল্লাহ। চোখ দুনুয়া খুলো না, একবার এক নজর চঅ না। আদর গরিয়েরে গেলগই। চোখ ন খুলে, চোখ কাডা, নিঝাম নিস্তব্ধ ফরি রইয়্যে। আরেক দল ঢুইক্কে। ইবা ফুরুষর কণ্ঠ, আওয়াজ দি হাঁদি উডি হঅদ্দে, অ ফুত, চোখ দুনুয়া হাডি রইয়ো দে না? আঁই তোঁয়ার হইলজার টুরা বাপ মাওলা আলী শেরে খোদা আইস্যি দে ফুত। তোঁয়ার মা মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাই হাসান মদিনা শরীফত্তুন আইস্যে। অ ফুত আঁই তোঁয়ার পাশদি নজফর মইধ্যে আরাম গরিদ্দি, আঁই কিয়ামত ফইয্যন্ত এই জবিনর বুকুত লই দে, আঁর ফুতাইন আইবো দে ইয়ান জানি দে, ইমাম হুসাইন আইবো দে, আওলাদ অল লইয়েরে এডে শহীদ অইবো দে, আঁর উয়ারে থাকিবো দে, ইয়ান আঁই জানি দে। অ ফুত, আঁই নজফর জবিনর বুকুত লই থাকি দি, আঁই মদিনা শরীফর জবিনর বুকুত ন লই, ইমাম হুসাইনর বুকুত লইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। এন হই অনেকক্ষণ বেড়া বেড়া কাঁদিল, চোখ ন খুলে ইমাম হুসাইন, চোখ বাঁধা। ফজরর আজান দিবার টাইম। সাইডে আরেক দল ঢুক্কি দে, ঘররে নূরে আলোকিত গরি ফেলি, বড় গরি হঅ সুবহানাল্লাহ। ডাক দি, ও হুসাইন, এবার চোখ বাঁধি রাইকতে ন, চোখ দুনুয়া খোলো। আঁই হন আইস্যি একবার চঅ, আঁই আইস্যি দে তোঁয়ার নানাজান সোনার মদিনার রসুল। আল্লাহ গুস্সা অইবো দে, এডিল্লা আচরণ, অ ভাই, অনর লয় আঁই ন গরি। মার লয় গুস্সা অইলো, বাফর লয় গুস্সা অইলো, ভাইর লয় গুস্সা অইলো, আঁর লয় কেনগরি গুস্সা অইবে? যে সমত ময়দানে কারবালাত খলি বিন এজিদ তোঁয়ার গর্দন শরীফর উদ্দি ছুরি চালার, তুঁই উডি যাইতেছ, এই সমত আঁই তোঁয়ারে বেড়াই ধরিয়েরে আল্লাহর কাছে দোয়া গইজ্জি দি, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে। আঁর হুসাইন ফাঁস গরি ফেলাইয়্যে, আল্লাহ, তুই সবর গরিবার ক্ষমতা দে। এন হইয়েরে তোঁয়ারে বেড়াই ধরিয়েরে ময়দানত গরি খাইলাম দে আঁই। বড় গরি হঅ, সুবহানাল্লাহ। এন হইতে ন হইতে বলে ইমাম হুসাইন চোখ দুনুয়া খুলি ফেলি। চোখ খুলি নানাজান রসুলর মিক্কা চাই রইয়ে। এলা হদ্দে, বাদুরি, তুই আঁরে এডিল্লা গরি আজাইয়স দে কিল্লা হঅ? তুই সাজাই ফারাই দে অনে, আজিয়া তোর গির্জার ভিতর আঁর হইলজার টুরা মা তশরিফ আইন্নি, আঁর ভাই তশরিফ আইন্নি, আঁর বাফজান তশরিফ আইন্নি, আঁর নুরুন নবী তশরিফ আইন্নি, আঁইও আইস্যি। তার মানে পঞ্জতনে পাক শরীফ, তোরা এডে আই গেলাম, তোর ইয়ান আর গির্জা নাই। যে পঞ্জতনে পাক শরীফ, যে গির্জার ভিতরে ঢুইক্কে, ইয়ান আল্লায় মসজিদে পরিণত গরি ফেলি, বড় গরি হঅ সুবহানাল্লাহ। তোর ইয়ান মসজিদ, তোর ইয়ান আর গির্জা নাই। আর আঁই তোরে কি দিয়ুম? তোরে আঁই দিবার মতো হনো দৌলত আঁত্তে নাই। হে, এক্কান দৌলত আছে আঁত্তে তোরে দিবার লাই, যিয়ান টিঁয়া দি কিনা ফা ন যায়, ইয়ান দৌলতে ইমান। তুই আঁর নানাজানরে চা, আর আঁই হুসাইনর জুবানে ফরি দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে সের মোবারকে বাদুড়িরে কলমা ফরাইত ফাইজ্যে না ন ফারে? আর এজিদি অলে এডিল্লা সেরে পাকরে টুকুরা গরি আবার বেইজ্জত গরের, ঠিক না বেঠিক? এখনো আছে, এখনো সুন্নি ফারা দি কারবালা। অইন্য হনো ফারা দিয়েরে কারবালা গেইয়্যে না? কারবালা আশুরার ফাতিয়া গেইয়্যে না? সুন্নি ফারার গরিব গরিব মাইয়াফুয়া অলে 10 দিন ভর উগ্গা উগ্গা শরবত বানাই অইলেও ঘরর দুয়ারর মইধ্যে ফাতিয়া দে, দে না ন দে? ইয়ান ধরি রাইবেন দেরি। ইয়ান ধরি কেনে রাইবেন? অনরা তো বিলে খালা যগই। তোয়াই ফেডাই লই আইস্যে তো ফাতিয়া ন দে দেত্তুন। ইনে গইত্তো ন। ফাইলে আরো 2000 গো আনিয়েরে ফুরাই ফেলো গই। ইমাম শেরে বাংলা হইতো, খবরদার। ইনরে ঘরর দুয়ারে আনিলে ফাতিয়া ধরি ছুটি যাইবো গই। অনরা কিন্তু ইয়ান আমল ন গরো। এরা আই দেখাই দিলে, খালি বে গাইল দে, বে গাইল দে। কি গাইল দিলাম? হ্যাঁ? ওর ফাতিয়া শের বানাই ফেলি তারা মুরব্বি অলে। দর হাকিকত বাতে ফুজো, বেগ্গিন ফুজো। ফাতিয়া দিলেও ফুজো, মাজারত যাইলেও ফুজো, ওরস গইল্লেও ফুজো। একে সাকে আলো দি ফুজো কা বারে কি জানো? তই আরবিত উগ্গা কথা আছে দে, আজ-জাহেরু উনওয়ানুল বাতেন। ইতারার ভিতরে এন্দু, ইয়ানর ফরিচয় অইলে, ইতারার গালি ইয়ান, ঠিক না বেঠিক? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ ও গরম গরম চা দেও না। চা এক কাপ দিয়েরে ন মাতি থাই দে না। হদুন স্পিকারে টানের ওয়া। در حقیقت بات پوجا۔ হাকিকতর মাঝে হদিন বাত ফুজো। فاتحہ گر نام ہے۔ যদিও ফাতিহা। দেখুনে কারবার। ও আল্লাহ কোরআন শরীফরে ফাতিহা ন দে? কোরআন শরীফ শুরু গইত্তে সূরা ফাতিহা আছে না নাই? তারাবির নামাজ ফইত্তে ফত্যি রাকাতত ফাতিহা আছে না নাই? নামাজ ফইত্তে ফত্যি রাকাতত ফাতিহা আছে না নাই? আল্লাহ কোরআনরও ফাতিহা দিয়ে, নামাজরও, হঅ না, নামাজরও ফাতিহা দিয়ে। তে তোরা নামাজ ন ফরিস না, সূরা ফাতিহা দি ন ফরিস, এরে উগ্গা বানাই তুই ন ফারগই। এরে হুজুর অল আছে বুঝল। ফাতিহা ন দিলি নামাজ অইবো না, বুঝল? لا صلاة إلا بفاتحة الكتاب। সূরা ফাতিহা ছাড়া নামাজ অইতো ন। আর আজি এই নয়, ফাতিহারে ফুজো হর, ফাতিহারে কি হর? ফুজো। মাজারত যাইলে ফুজরি। এ হারার নাম বাড়াই দে, সুন্নি মানি মাজার ফুজরি। আচ্ছা, আঁরা মাজারত ফুজো গরি দি, না জিয়ারত গরি দি? জিয়ারতর হতা কোরআন শরীফত নাই? জিয়ারতর হতা? حتى زرتم المقابر، كلا سوف تعلمون। আছে না নাই? আল্লাহ হদ্দে কবর জিয়ারত গর। আর হাদিস শরীফত আছে দে, জিয়ারত নিয়তে যদি হনকিয়া ঘরত্তুন বাইর অয়, যেন শাহ আমানতর মাজার শহরত, ইবা শহর কুতুব। তই অনে শহরত গেইন দে, চাক্তাই শহরত্তুন দুই গাড়ি মাল কিনিবেন। কিন্তু নিয়ত গরি যাইবেন দে, আঁই আগে শাহ আমানতর মাজার জিয়ারত গরাইয়ুম। জিয়ারত গরাইয়ুম। হদ্দে অনে যাইয়েরে জিয়ারত গরাই গোডা চাক্তাই শহর কিনি আনি ফেলাইলেও, অনর আসা যাওয়ার সোয়াব উডিবো দে বলে জিয়ারতর সোয়াব। আর ডঁর গরি ন হইবে? আর যদি জিয়ারতর নিয়তে ন যও, বাজার গরিবার নিয়তে গেইয়ো, হঠাৎ গরি শাহ আমানত মাঝে ফইজ্জে দে জিয়ারত গরি ফেলিয়ো। হদ্দে সোয়াব অইতো ন কিয়া? إنما الأعمال بالنيات। তোঁয়ার নিয়তর ভিতরে জিয়ারত গরন ন আছিল। এতাল্লাই নিয়ত গরি বাইরিবা জিয়ারতত। পীর মুর্শিদর দরবার যর, অলি আল্লাহর মাজার যাতে নিয়ত গরি বাইরিবেন। ইন ফন্না ইন ফইজ্জে না? ফন্না আগর গুনো তোরা মোরা ফইল্লো, ইয়ার গুনো মোবাইল টিপি দি চঅ গই, বারান্দাত বই বই, বারান্দাত বই বই। এর মধ্যে সুন্নি মুলই অলরে হনে গরিবো, গুতই গুতই। আরো ডেইলি নইলে হাজার খানিক গরে। আঁইও ফাতিহা দরস ভালা গরি দি। ইন আবার ইতারা ক্যাসেটত ছারে। আগর দিন লাগের দে এডিল্লে, আখেরি জামানাত তোরারে এডিল্লে গরি ছেঁচিত্তারে দে এইল্লে মুলই দরকার। এইবা আঁই। আর তো ওয়াইজ দেখতো না ওরা। আঁই ওয়াইজ গরি এর বান্ন গরি আঁই শ্বাসবাস গরি দুয়া ভাত খাই দি। দুশমনে রসুলরে হনো সমত মধ্যে মহব্বত ন গরিবেন, সালাম কালাম ন দিবেন, মোলাকাত ন গরিবেন। দুশমনে রসুল। আজিয়ার স্টেজত আইয়েদ্দে আলেম অলর ভিতরে মাওলানা কিবরিয়া সাব, এই আঁরার আজিয়ার সভাপতি সাব, ইতারা কি দোষ গইজ্জে? ইনো কিয়ার আইল হাইট্টো গেইয়ে না, না কিয়ার বিডা ঠেলতো গেইয়ে? এর ভিতরে ইতারারে হডিল্লে হয়রানি গইল্লো, হডিল্লে গরিয়েরে হামলা গইল্লো, অনরা দেইক্কন তো। হ্যাঁ? তে আঁরা সুন্নি অলে হনোদিন হনো উগ্গা দুশমন রসুলর মুলুরে ফতকারে হামলা গরন, গাড়ি ভাঙ্গি দন, ইন গইজ্জে না হনোদিন? কেনে গরিবো? আঁরা কিন্তু ইমানদার ফোয়া। বাফও ইমানদার, ফোয়াও ইমানদার। ইমানদার চুরি গরি ন ফারে, ডাকাতি গরি ন ফারে, বদমাশি গরি ন ফারে, মারামারি কাটাকাটি গরি ন ফারে। বেইমান অলে মসজিদর ভিতর মারামারি গরিত ফারে, কাটাকাটি গরিত ফারে, ফারে না ন ফারে? জমিয়তুল ফালাহ মসজিদর ভিতর মারামারি ন গরে? ঢাকা বাইতুল মুকাররম মসজিদত মারামারি ন গরে? বাদে নেলিয়েরে সোনার দোয়ান ডাকাতি ন গরে? মসল্লাত বইয়েরে ট্যাবলেট ন বেচে, রাইত বেইলে মাইনষর ফোয়া ধরি বদমাশি ন গরে। বেইমান অলে বেয়াগ্গিন ফারে। ইমানদারে কিছু ফাইত্তো ন। এন খেয়াল রাখবে। আহা। তইলে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু টুকরা অই যানর ফরেও ডঁর ডঁর গরি কলমা ফরাইয়্যে, হারে? বেদিনরে দিনত আইন্যে। এড়িল্লা হুসাইন, ইবা কিয়ামত ফইজ্জন্ত জিন্দা, ইবা মরা ন। আজিয়া গুরো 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 অলি আল্লাহর ওরসত 10শ 20শ মইষ লই যিয়েরে অরা ওরস গরর। দুনিয়ার অলি বেয়াগ্গুন এক ফাল্লাত দিলে, ইমাম হুসাইনরে এক ফাল্লাত দিলে বরাবর অইবো না? তাই এলিল্লে ইমাম হুসাইনর ওরস গইত্তো গেলে অরাত্তু বল ফরি যাগই। ওবা ন মাইত্তো। আইয়ুন মেহমান। আইয়ুন, আইয়ুন, বইয়ুন। বইয়ুন, বেয়াগ্গুন বইয়ুন। আইয়ুন, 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 বইয়ুন। আইয়ুন। আচ্ছা, আচ্ছা, বইয়ুন, বইয়ুন, বইয়ুন। মাশাআল্লাহ, আঁরার মেহমান অল আইস্যে, গাউসিয়া কমিটির নেতৃবৃন্দ অল আইস্যে, বেয়াগ্গুন বইয়ুন। মাহফিল এড়ে জাগা থাইক্তো ন, কিছুক্ষণ বাদে তিল ফরিবার জাগা থাইক্তো ন। অরা সুন্দরভাবে বইয়ুন। এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। আচ্ছা। এলা ফজর অইয়্যে। ফজর অইয়্যে, ইতারা হদ্দে, "বা, তোঁয়ার টাইম শেষ, আঁরার আমানত আঁরারে দি ফেলো।" তে আনিয়েরে দিয়ে দে সাজাইয়েরে, যেডিল্লে সাজাইয়্যিল এডিল্লে। কিরে ও, ইবারে সাজাইয়্যো কা? হদ্দে, খবরদার কমবখত মলউন। আই, মারহাবা, অনে আই গেইয়্যন না? অনে হানা হাইয়্যন না? অনে হানা হাইয়্যন না? তইলে আঁই আর দেরি ন গইজ্জুম। ইন্দি এক্কান চেয়ার লই বইয়ুন। ইন্দি এক্কান চেয়ার লই বইয়ুন। ইন্দি এক্কান চেয়ার লই বইয়ুন। উগ্গা নারায়ে তকবির ন দিবা না, তই কিবরিয়া সাব আইস্যে দে। আচ্ছা, ইমাম হুসাইনরে মহব্বত গরি। ইবা হদ্দে, কি ফাই জানস? আঁই তো জন্নত খরিদ গরি লই। আঁই তো ইমাম হুসাইনরে সাজাইয়েরে দৌলত ইমান ফাই। আঁই বেহেস্ত খরিদ গরি লই। তোরা কমবখত অলে কি ফালি ইয়ান হ। এডিল্লা গরি বহা দিয়ে দে। এই পাদুরি মুসলমান অইয়েরে বড় গরি হ সুবহানাল্লাহ। তইলে পাদুরিয়ে যদি ইমাম হুসাইনরে সাজাইয়েরে, মহব্বত গরিয়েরে, বেহেস্ত খরিদ গরি লইয়ে দে অয়, আঁরা যদি ইমাম হুসাইনরে মহব্বত গরি, আঁরা ইবার উয়ারে থাইক্কুম না ন থাইক্কুম? আঁরা ইবারে ফাইয়্যুম না ন ফাইয়্যুম? তে এই ইমাম শেরে বাংলা স্মৃতি সংসদর এই মাধ্যমে এই মাহফিলান 23 বছর ধরি আইয়্যের। আগামী বছর অনরান কি অনরা ন চঅন না? চাইলে আঁই গরু লইতাম ন, মইষ লইতাম ন, চাউল লইতাম ন, চইল লইতাম ন। আঁই এ বছর টিঁয়া লইয়্যুম। মহব্বত গরি গরিয়েরে টিঁয়া দি ফেলো। আঁই গরু লইলে আঁরে দে দে টিঁয়া। হ্যাঁ? গরু দিলে? মাশাআল্লাহ। আচ্ছা, যাই হোক, আঁই চাইলাম দে কিল্লাই জানন নি? কিয়া গরু খুঁজিলে দি ফেলায়, আবেগত ফরি। ফরদি আনিয়েরে অর্ধেক টিঁয়া দেয়। আচ্ছা, ইবার নাম হ, নারায়ে তকবির হই। ইবার নাম হ। জনাব মুক্তার হোসেন, প্রবাস জীবনত থাকে, এতে এক্কান মুসিবতত ফইজ্জে বিদেশত। আল্লাহ যদি শহীদে কারবালার উসিলায় ওরে উদ্ধার গরে, তইলে বরাবর একটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মুক্তার আহমদ সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। এক্কান ডঁর গরি আমিন হইয়ো না। আমিন হইলেও সওয়াব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আঁর মুক্তারর বিপদ আল্লাহ উদ্ধার গরো। আশার বাগানত ফুল ফুটাই দও, ধন দৌলতে বাড়াই দও, খেত দল্লি স্বর্ণ গরি দও, মুরব্বি অলরে কবরর নেজাত দও। আল্লাহ মুক্তাররে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। হতক্কুন বেশি আমিন হই, উগ্গা গরু দিয়েরে। তে আঁরার তো মনে ন হয়। হুজুর, আল্লাহ দিলে আর তিন্নো ফোয়া, বিদেশ আছে, চাইরগো ফোয়া বিদেশ। আঁই এক্কান জানর বদলে জান দিয়ুম। আঁই রসুলর সৈয়দনা ইসমাইলল্লাই 8 বছর কুরবান গইজ্জি আইট্টা গরু দি। অবগা, আঁর নূর নবীর আওলাদল্লাই আঁই এক্কান কুরবানি ন দিলে, খালি আঁই নবীরে চেহারা কেনে দেখাইয়ুম? নবীয়ে হইয়ে দে, "قل لا أسألكم عليه أجرا إلا المودة في القربى"। তফসিরর মাঝে মাওয়াদ্দাত শব্দর অর্থ লেইক্কে দে, বাজাহের, মানে যিয়ান ভিতরে আছে, ইয়ান জাহের গরি দঅন, ইয়ানর নাম মাওয়াদ্দাত। আর ভিতরে থাকে দে ইয়ানর নাম মহব্বত। খালেদা বেগম অসুস্থ। হ্যাঁ। সুস্থতাল্লাই 10,000 টিয়া। হনে দের দে? জামাই দের দে। খালেদা বেগম অসুস্থ। চাইয়ো, খালেদা এন্তেকাল অই দিবে ন। আর উগ্গা খালেদা অসুস্থ, বেরাম শেফা অইবাল্লাই জামাইয়ে 10,000 টাকা। নেককার মাইয়াফোয়া, ইবা নিশ্চয় স্বামীর মন খোয়াই ফেলাইয়ে। আর নইলে স্বামীর তেড়ি লেখা ধরে লাগিল। এই স্বামীয়ে 10,000 টাকা দিয়ে দে এই মাইয়াফোয়াল্লাই। মারহাবা হঅ। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ, মাইয়াফোয়ার বেরাম শেফা গরি দঅ। আল্লাহ, স্বামীর দোয়া কবুল গরো। আল্লাহ, হায়াতে তৈবা দান গরো। আল্লাহ, তারার ঘর স্বামী স্ত্রীরে সংসার মধুময় গরি দঅ। আমিন। আইয়ো, আইয়ো। আর হনে দিবা আইয়ো। তাড়াতাড়ি, তাড়াতাড়ি। কিবরিয়া সাব আই বরি। মূল্যবান তকরির উনিতে ন। তাড়াতাড়ি আঁরার চান্দা দি ফেলো। আর যদি হঅ হুজুর, আঁরা তো প্রতি বছর তুলো, এ বছর কিবরিয়া সাব তুলিবো দেরি। এন হইলে আঁই আইজরে যেতে দিবেন না, হঅ চাই, আইয়ুন, তাড়াতাড়ি আইয়ুন। আর রাহুল হডে? বেগ্গুনে ভাগযোগ গরি তুলি নি। কিবরিয়া সাব। হাজী সিরাজ কন্ট্রাক্টর, হ্যাঁ। 5,000 টিয়া। হাজী সিরাজ কন্ট্রাক্টর। এবারর মেম্বার প্রার্থী। এবারর মেম্বার প্রার্থী 5,000 টাকা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। আল্লাহ, তেঁরে জনগণর সেবা গরিবার তৌফিক দঅ। জনগণর মনান তেঁর মিক্কা ঝুঁকাই দঅ। ব্যবসা বাণিজ্যর তরক্কি দঅ। আঁর বদ্দা নিউ ডিলাক্স করে না? আইস্যিল তো। ও বদ্দা, এক্কানা কিছু শরিক অন ফরিবো না? এডে নারায়ে তকবীর দি হইলাম দে, ফোয়াল ঘরত যাইলে এতে দিয়ো। 500 হইতাম তো, 1000। হইয়ুম, হইয়ুম হইলে অইতো ন। আঁই হই ফেলাইয়ুম। না হইলে কিন্তু খোদা রসুল নারাজ অই যাইবো। আঁর বদ্দা নিউ ডিলাক্স পক্ষত্তুন 5,000 টাকা। তেঁর বিবিয়ে অসুস্থ, আঁর হাছে আইয়েরে দোয়া চাইয়ে। খালেদার জামাইয়ে 10,000 দিতে অইলে, নিউ ডিলাক্সে 5,000 দিলে বেশ দিয়ে না? আঁর ভাবি বদদোয়া ন গরিবো? আল্লাহ কবুল গরো। আঁর ভাবিরে বেরাম শেফা গরো। আল্লাহ, ফরিবারর ফুজ্জি লইয়েরে বুক জুড়াই থাইবাল্লাই তৌফিক দান গরো। ব্যবসা বাণিজ্য দিন দুগুনা, রাত চৌগুনা তরক্কি গরি দঅ। হুজুর, সোহেল মাহবুব মেম্বারর বাড়ি, সোহেল, প্রবাসী, 10,000 টিয়া। সোহেল মাহবুব মেম্বারর বাড়ি, প্রবাসী, একবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ, সোহেল ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দঅ। আমিন। আইয়ো, আর কে কে হইলি দিবো? আব্দুল কাদের সংগঠন সদস্য, সম্পূর্ণ মাইক। সম্পূর্ণ মাইক। আব্দুল কাদের ভাই, আঁরার সংগঠনর সদস্য। মাইক ইন তোড়ামোড়া ন। এই মাইকত হদুন টিয়া তারা জানে। সমস্ত মাইক বেগ্গুন আগামী বছরল্লাই ফিরি। মারহাবা। আঁর ভাই আব্দুল কাদেরর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ। আমিন। আইয়ো, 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 আর হনে হনে দিবে? তাড়াতাড়ি, তাড়াতাড়ি। ন দিলে আঁই কিবরিয়া সাবরে দি ফেলাইয়ুম। আইয়ুন, তাড়াতাড়ি আইয়ুন চাই, আইয়ুন। আর হনে হনে দিবেন, আইয়ুন। প্রবাসী অলে লিস্টি ন দে না, রাহেল। আচ্ছা, দিবো। ইতারা লাইভ সং নি? এই, ইতারা যারা বদিউল আলম প্রবাসী সদস্য, উগ্গো ছাগল। বদিউল আলম প্রবাসী সদস্য, একটি ছাগল, মারহাবা। আল্লাহ, ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, প্রবাস জীবন সুখী গরো। আল্লাহ, বিদেশত বোমা ফরের, নানা জাতর মুসিবতত্তুন ভাইয়াইনরে হেফাজত গরো। মা বাফ এনে বই রইয়ে দে সেট্টই। কি বিফদ ফঅলর চলের। আল্লাহ, মা বাফে দোয়া গইল্লে কবুল অয়। আল্লাহ রে, আঁর ফুতাইনরে বিদেশত আসমানি বলা, জমিনি বলা, বোমার বলাত্তুন হেফাজত গরিস। আল্লাহ, আঁই জানর বদলে জান দিয়ুম, উগ্গা ছঅল দিয়ুম। এন হইত্তারে বিদেশির বাফ অলে। হুজুর, মোহাম্মদ হোসেন গতবার আঁর গরু দিয়ে, ওর আব্বা মারা গিয়ে ইসালে সওয়াবর লাই। আল্লাহ, আল্লাহ। আগামী বছর মাহফিলে 30,000 টিয়া। মাশাআল্লাহ, মোহাম্মদ? হ্যাঁ? নূর সৈয়দ, নূর সৈয়দ। জনাব মোহাম্মদ নূর সৈয়দ। এতে এর আব্বা জান এন্তেকাল অইয়ে, গত বছর গরু দিয়ে, বাপ এন্তেকাল অইয়ে, গত বছর গরু দিয়ে, এই আগামী বছর তে বরাবর 30,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাই নূর সৈয়দর দান কবুল গরো, হন নিয়ত দিয়ে ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দও, ধন দৌলতে বাড়াই দও। আমিন। আইয়ো, আইয়ো, আইয়ো। আঁই দি ফেলাই দি, মাইক দি ফেলাই দি। হাতে বক্তা অলরে বওয়াই রাখিয়েরে চাঁদা তুইলতাম শরম লাগে। ইতারা যদি ঘরত থাইকতো, আঁই আর হতা তুইলতাম। এহন যে তাই গেইয়ে, ওয়াইজ ন, মাঝে দি ইবে টান দুয়া উগ্গা দিবো। এরফরে আর উগ্গা উডিবো, ইবে টান দুয়া চারগো দিবো। আশা ফুরাই যাইবো গই ইনশাআল্লাহ। আশা ফুরাই যাইবো গই। এই মাহফিল ইনশাআল্লাহ টিকতো না। আর রাহুল, আঁই এরি দিয়ে ফেলাই, হুজুরে দিয়ে ফেলাই। সমস্যা নেই। আচ্ছা, আলহামদুলিল্লাহ। আর এক্কা দোয়া গইজ্জন। উগ্গা মনির সংগঠনের সদস্য, বউ অসুস্থ, উগ্গা ছাগল দিবো। উগ্গা মনির বিবি অসুস্থ দে, শেফার লাই একটি ছাগল, মারহাবা। আল্লাহ তের কবুল গরো, বেয়ারাম শেফা গরো, মনিরর আশা পূরণ গরো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.